రాహుల్ గాంధీపై అస్సాం సీఎం చేసిన అనుచిత వ్యాఖ్యలపై సీఎం కేసీఆర్ స్పందించారు. అటు కాంగ్రెస్ కానీ క్షమాపణ చెప్పాలి, బర్తరఫ్ చేయాలని డిమాండ్ కాంగ్రెస్ వైపు నుంచి ఉంది. నేను సీఎం కూడా అదే డిమాండ్ చేశారు. ఏం చెప్తారు మీ అస్సాం సీఎం వ్యాఖ్యలపై? ఈ రాష్ట్ర ముఖ్యమంత్రి గారిని ఒక విషయాన్ని ప్రశ్నిస్తాను. రాష్ట్ర ముఖ్యమంత్రి గారు అక్బరుద్దీన్ ఓవైసీ వ్యాఖ్యలు చేసినప్పుడు ఈ సంప్రదాయాన్ని దేశ మర్యాద పురుషోత్తముడు శ్రీరామచంద్ర సీతమ్మ వారు అయోధ్యలో రాముడు పుట్టిండు అనేటువంటి అంశం చూశాను. రాముడు తల్లి మరి ఎక్కడ రాముడు తల్లి విషయాన్ని ఆ రాముడి జన్మ విషయంలో శ్రీరామచంద్రుడి జన్మించింది ఇక్కడనా అక్కడనా ఎక్కడా అని ప్రశ్నించినప్పుడు మరి వీరికి కాంగ్రెస్ గాని మరి టిఆర్ఎస్ గాని ఈ దేశ సంస్కృతి పైన జరిగినటువంటి దాడి విషయంలో గాని ఈ దేశ ప్రజల ఆరాధ్య దైవమైనటువంటి శ్రీరామచంద్రుడి జన్మ విషయంలో అనుచిత వ్యాఖ్యలు చేసి గుండెలను గాయపరిచినటువంటి విషయంలో గాని ఎన్నడూ కూడా వారికి ఒక కనీసమైనటువంటి ఆలోచన గాని రాలేదు. అసదుద్దీన్ ఓవైసీ భారత్ మాతకి జై అనను, నా మెడ మీద కత్తి పెట్టినా కూడా భారత మాతకు జై అనను అని చెప్పి అంటే కూడా ఎందుకు జై అనవు? భారత మాత ఈ దేశ మన మాతృదేశాన్ని నువ్వు ఎందుకు జిందాబాద్ అనవు అనేటువంటి అడిగింది ఒకటి చెప్పేది ఒకటి. నిన్న ముఖ్యమంత్రి ముఖ్యమంత్రి నిన్న ఏమన్నాడో అది ఒకసారి చెప్పండి అన్న. మీరు సిగ్గుపడుతున్నారా లేదా? మీరు రాహుల్ గాంధీని గురించి మీ తండ్రి పేరు తండ్రి ఎవరని మేము అడిగామా అని అంటే రవి గారు ఒక్క నిమిషం. లక్ష్మీనారాయణ గారు ఓకే ఓకే లక్ష్మీనారాయణ గారు మీరు ఏమంటున్నారు? అనుచిత వ్యాఖ్యలు ఎవరు చేసినా తప్పే, అనుచిత వ్యాఖ్యలు ఎవరు చేసినా తప్పే, వాళ్ళ సంగతి విద్వేషపూరిత వ్యాఖ్యలు ఎవరు చేసినా తప్పే, రెచ్చగొట్టే వ్యాఖ్యలు ఎవరు చేసినా తప్పే. ఆ విషయంలో రెండు అభిప్రాయం లేదు. కానీ నేను అడుగుతున్న స్ట్రైట్ ప్రశ్న రవి గారు. బీజేపీ సంస్కారం పార్టీ ముఖ్యమంత్రి మాట్లాడేది రైట్ ఎవరిని అడుగుతున్నారు? ఒక ఊళ్ళో ఎవరినైనా మీ తండ్రి ఎవరని అనుమానం మేము అడిగాము. స్ట్రైట్ గా ఒకటే ప్రశ్న. అస్సాం సీఎం హిమంత బిశ్వ శర్మ రాహుల్ గాంధీని చేసిన వ్యాఖ్యలు సతీష్ గారు నేను చెప్తున్న నేపథ్యము ఆర్గ్యుమెంట్ సబ్జెక్ట్ కు రిలవెంటే. ఇంకా చెప్పాల్సింది ఉన్నది. అర్థవంతంగా జరగడానికి మీరు లక్ష్మీనారాయణ గారు ఓకే, కొన్ని అంశాలు మీరు ప్రస్తావించారు, అది వాస్తవం అవాస్తవం. అదే సందర్భంలో అస్సాం సీఎం చేసిన వ్యాఖ్యలు రాహుల్ గాంధీని ఉద్దేశించి నేను మాట్లాడుతున్నాను. ప్లీజ్ ప్లీజ్ రండి ప్లీజ్ కన్క్లూడ్. దేశ పార్లమెంట్ లో వందే మాతర గీతాన్ని ఆలాపించేటువంటి కర్తవ్యం మన మీద ఉంటే దాన్ని అద్దంటే ఆగిపోయినటువంటి ఎవరండి? కాంగ్రెస్. మరొక విషయం అండి, దేశ సైనికులు ఇక్కడ ఏదైతే సంఘటన తర్వాత మన మీద ఉగ్రవాద దాడి తర్వాత మనకు దేశ సరిహద్దులు దాటి పాకిస్తాన్ లో మరి ఆయా శిబిరాలను ఉగ్రవాద శిబిరాలను దాడి చేసి వచ్చినప్పుడు ఏం మాట్లాడారు? ఎవరు మాట్లాడారు? రాహుల్ గాంధీ ఉస్కా సుబూత్ క్యా హై అని మాట్లాడి ఏం మాట్లాడిండు? సుబూత్ క్యా హై అని మాట్లాడిండు. దానికి ఆధారం ఏంది అని మాట్లాడిండు. ఎవరు? ఈ దేశ సరిహద్దుల పరిరక్షణలో
-40°C లో నన్ను రక్తం గడ్డ కట్టేటువంటి చలిలో ఓకే దేశ రక్షణ కోసం విధులు నిర్వహిస్తూ అక్కడ అప్పుడప్పుడు మంచు Right, లక్ష్మీనారాయణ గారు, లక్ష్మీనారాయణ గారు. కూరుకుపోతున్నటువంటి పరిస్థితులలో లక్ష్మీనారాయణ ప్రాణాలు గారు. పోగొట్టుకుంటూ కూడా అంటే అస్సోం సీఎం అలా మాట్లాడటం తప్పు కదంటారా మరి? ప్రాణాలకు తెగించి అంటే సర్జికల్ వీళ్ళందరూ ఇలా మాట్లాడారు కాబట్టి అస్సోం సీఎం అలా మాట్లాడటం తప్పు కదంటారా ఫైనల్ గా? ఎవరు అడిగినరు? ఇప్పుడు ఏం రాహుల్ చెప్తున్నా గాంధీ నువ్వు? అడిగినరు. బంగ్లాదేశ్ వారు చేసి భారతదేశానికి అడిగినటువంటి వ్యక్తి Right. గౌరవం ఈ దేశ తీసుకొచ్చినటువంటి సైనికుల మీద పార్టీ నమ్మకం కాంగ్రెస్ లేనటువంటి పార్టీ. రైట్ వ్యక్తి. అంటే అస్సోం సీఎం మరి చేసిన వ్యాఖ్యలను ఇదే సమర్థిస్తారా? సైనికులతో హిందువులు ఇదే హిందువు సైనికులతో వేరు, చేసిన హిందుత్వం వ్యాఖ్యలు వేరు సమర్థిస్తారా? అనే వ్యక్తి. భారతదేశాన్ని వాళ్ళ తాత- బంగ్లాదేశ్ వాళ్ళ జయించిన forefathers Right. చైనా ancestors సరిహద్దులో గా ఏం హిందూ జరుగుతుందో Right. ఎప్పటికీ మాత్రమే క్లియర్ గా హిందూ అన్నటువంటి చెప్పలేటువంటి రాహుల్ మీ గాంధీ. పార్టీ రైట్ సైదిరెడ్డి గారు మీరు సైనికుల కాంగ్రెస్ గురించి లోనే అనేక మాట్లాడుతుంటే సంవత్సరాలు ఉండి కాంగ్రెస్ పార్టీ ఆవేదనతో దేశభక్తిని గురించి రైట్ రైట్ కాంగ్రెస్ పార్టీ దేశభక్తిని గురించి మాట్లాడే అర్హత మీకుందా? హేమంత్ భారతదేశానికి స్వతంత్రం నువ్వు తెచ్చిన అది పార్టీ, అడిగినప్పుడు నిన్ను భారతదేశానికి ఇది స్వతంత్రం అడుగుతారు అని తెచ్చిన అన్నారు పార్టీ, తప్ప తెలంగాణ ఆ రాష్ట్రం రకంగా ఇచ్చిన పార్టీ. సైనికులకు Right, సంబంధించి right. Okay, వాళ్ళు okay. ఆధారాలు ఏంటి అన్నప్పుడు రైట్ వ్యాఖ్య ఈ తప్పు కదంటున్నారు, రకమైనటువంటి వ్యాఖ్య తప్పు ఆధారాలు కదంటున్నారు. రైట్ లక్ష్మీనారాయణ గారు, బీజేపీ అవినీతి చిట్టా నా చేతిలో ఉంది, ఒక్కొక్కటిగా శాఖల వారీగా ఎవరెవరు ఎంత అవినీతి చేశారో పూర్తి వివరాలు ఉన్నాయంటున్నారు కేసీఆర్. మీ వ్యవహార శైలి ఇలాగే ఉంటే అవినీతి చిట్టా బయట పెడతామంటున్నారు. కేంద్ర ప్రభుత్వం ఏ పైసా దేనికి కేటాయించింది, ఏ పైసా దేని కోసం ఖర్చు పెడుతుంది, మీరు గూగుల్ సెర్చ్ లోకి వెళ్తే వివరాలతో సహితంగా వస్తది. కేంద్రం పారదర్శకంగా ప్రభుత్వాన్ని నడిపిస్తా ఉన్నది. ఈ రాష్ట్ర ప్రభుత్వం దోపిడీ ప్రభుత్వం. ఈ రాష్ట్ర ప్రభుత్వం కాళేశ్వరంలో 40,000 కోట్లు మింగినటువంటి, కాళేశ్వరం ప్రాజెక్టు పేరు మీద 40,000 కోట్లు మింగినటువంటి ప్రభుత్వం. ఈ రాష్ట్ర ప్రభుత్వం భగీరథ మిషన్ పేరు మీద 15,000 కోట్లు మింగినటువంటి ప్రభుత్వం. ఈ రాష్ట్ర ప్రభుత్వం కేంద్రం ఇచ్చిన నిధులతో హరితహారంలో సగానికి పైగా మింగినటువంటి ప్రభుత్వం. ఈ రాష్ట్ర ప్రభుత్వం రాష్ట్రంలో ఉన్నటువంటి వాగుల్లో ఉన్నటువంటి నదుల్లో ఉన్నటువంటి ఇసుకను సైతం దిగమింగినటువంటి ప్రభుత్వం. కొండలు గుట్టలతో పాటు మరి మట్టి గుట్టలను కూడా నేలమట్టం చేస్తున్నటువంటి ప్రభుత్వం. ఈ ప్రభుత్వం పేదల భూములను ధరణిలో ఎక్కించేటప్పుడు మరి పేర్లు మార్చినటువంటి ప్రభుత్వం. ఈ ప్రభుత్వ భూములను తమ పేర్ల రాసుకొని ప్రభుత్వ భూములను ముఖ్యమంత్రి అందించి మాట్లాడుతా ఉన్నారు. మీరు మీరు ఒక పార్టీ అభ్యర్థి, మాజీ ఎమ్మెల్యే, మాట్లాడే మాటలు నవ్వుతున్నారు జనం. ప్రభుత్వం ఎంతసేపటికి ఎదురుదాడి పిచ్చి మాటలు తప్ప మీరు ఈ దేశానికి చేసింది లేదు. ఒక్కొక్కటి నిన్న అదొకటే కాదు, మీరు పెట్టే మాటలు, మీరు పెట్టే పేర్లు, సినిమా టైటిల్ సబ్కా సాత్ సబ్కా వికాస్. ఎవరికండి వికాస్ చేసింది? అన్ఎంప్లాయ్మెంట్ రేటు మొత్తం పడేస్తారు. ఈ దేశాన్ని ఆగం చేస్తా ఉన్నారు మీరు. మొత్తం మతం కులం పేరు పెట్టి చిచ్చులు పెడతా ఉన్నారు. సైదిరెడ్డి గారు ఈ లౌకిక దేశంలో ఎట్లుంటారండి మీరు? వస్తాయి గాని సైదిరెడ్డి గారు, ఇప్పుడు మీరు బండి సంజయ్ గారు సవాల్ విసిరిండ్రు. ఎక్కడ ఎప్పుడు మీరు దేశ ప్రధానమంత్రి, కేంద్ర ప్రభుత్వం అవినీతిని మీరు బయట పెడతారు చెప్పండి, లేకుంటే మాది తప్పైందని చెప్పి తప్పుకోండి. ఎక్కడ ఎప్పుడు సవాల్ విసిరిండ్రు మా రాష్ట్ర. ఇన్ని రోజుల నుంచి అన్నారు కదా కేసీఆర్ ని జైలు వేస్తాం, కేసీఆర్ ని, మీకు ఆ మాట తప్ప వేరేదేమో చేసి రైపు దాకా మీరేమో నిరూపించారు ఇప్పుడు దాకా. కానీ మేము పెడతాం. కేసీఆర్ గారు మాట అంటే మాటే. కేసీఆర్ గారు ఒక ప్రాజెక్ట్ గురించి చెప్పిండు అంటే ఇంతవరకు ఈ చరిత్రలో ఎవరు కేసీఆర్ గారు చేసిన పనులు ఇలా మీకు మీరు పెట్టిన పనులకి, మీరు పెట్టిన ప్రతి దానికి మేము ఆదర్శమైనవి చాలా రాష్ట్రాలకి. ఎప్పటి నుంచో బీజేపీ నేతలు త్వరలోనే కేసీఆర్ ని జైల్లో పెడతాం, త్వరలోనే కేసీఆర్ ని జైల్లో పెడతాం అంటున్నారు. ఇప్పటి వరకు పెట్టగలిగారా? బట్ కేసీఆర్ మాట అంటే మాట, ఖచ్చితంగా అవినీతి చట్టాన్ని బయట పెడతారంటున్నారు సైదిరెడ్డి గారు. నిజంగా మీరు కూడా బండి సంజయ్ అధ్యక్షుడు అయినప్పటి నుంచి ప్రతి వారం రోజులకు ఒకసారి త్వరలో కేసీఆర్ జైల్లో పెడతాం, త్వరలోనే విచారణ ప్రారంభం అవుతుంది అనడం. రాష్ట్రమే మళ్ళా హైదరాబాద్ మాట్లాడరు, ఎందుకంటే వాళ్ళకి తెలుసు. సైదిరెడ్డి గారు లక్ష్మీనారాయణ గారు మాట్లాడు. ఇప్పుడు నేను ఒక విషయం చెప్తున్నా.
ఇప్పుడు హరితహార మొక్కలు ఉన్నాయి. ఉమ్. అటవీ ఓకే ఓకే, ఆ వివరాలన్నీ చెప్పారు. ఓకే, మీ ఆరోపణలు మీకున్నాయి, వాళ్ళ ఆరోపణలు వాళ్ళకున్నాయి. ఇక మాట్లాడండి మీరు. వాళ్ళని హరితహార చెప్పాలని మొక్కలు ఉన్నాయి, కేసీఆర్ రోడ్డు మాట అంటే మొక్కలు మాట, ఉన్నాయి, అవినీతి చట్టాన్ని బయట పెడతామని సైదిరెడ్డి గారు అంటున్నారు. సగం మరి మొక్కలు మీరు కూడా పెరగలేదు. త్వరలో అవినీతిపై మీకేమో విచారణ ప్రయత్నం కూడా ప్రారంభం చేయరు అవుతుంది మీరు. అంటున్నారు కదా, ఎంతవరకు నమ్మాలి మీ వ్యాఖ్యల్ని? మీ అధ్యక్షుడి వ్యాఖ్యలు కేసీఆర్ ఎంతవరకు నమ్మాలి? మాట అంటే మాట అని ప్రజలకు అది పోయింది. తలకాయ ఉండకపోతుండే. మాట అంటే మాట అయితే ఇప్పుడు మెడ మీద తలకాయ ఉండకపోతుండే. మాట అంటే రైతులకు 3 ఎకరాల భూమి ఓకే ఓకే, ఇంకా ఆ చర్చలోకి వెళ్ళొద్దు. మాట అంటే రైతుల రుణాలు లక్ష్మీనారాయణ గారు అవినీతి చట్టం బయట పెడతా ఉన్నారు. ఆ అంశం సంబంధించి 15 లక్షలు ఖాతాలో 15 లక్షలు ఎడిపోయినాయండి. ప్రతి ఖాతాలో ఈ రోజు జనాన్ని సినిమాలు తీసి చూసి రమీని ఈ మధ్య లక్ష్మీనారాయణ గారు 1234 కిలోమీటర్లని సినిమా తీసిరు. మీరు చేసిన కోవిడ్ లలో జనాలు 1200 కిలోమీటర్ నడిస్తే సినిమాలు తీసిరు కష్టాల గురించి. మీకు జనాల గురించి పట్టదు. వేలాది మంది చచ్చిపోయారు కరోనాలో, పట్టదు. వ్యాక్సిన్ కొత్త రానియరు. ఈ వివరణ మీరు ఇచ్చారు. కాంగ్రెస్ కానీ వైట్ సెన్స్ లో చూసినప్పుడు తండ్రి ఎవరో మేము అడిగామా, ఎవరో పుట్టామా మేము అడిగాము. ఈ తరహా వ్యాఖ్యలు సమర్థనీయమైన లక్ష్మీనారాయణ గారు ఏం మాట్లాడుతున్నారు? ఇంకా రాహుల్ గాంధీ గారు రాజీవ్ గాంధీ అనే అంత సైనికుల యొక్క పోరాటాన్ని, సైనికుల యొక్క ప్రశ్నించడం తప్ప కాదా? మీరు చెప్పండి. భారతదేశ సంస్కృతిని నాశనం చేస్తున్నారు. రాముడి జన్మను ప్రశ్నించినటువంటి ఘోరమైనటువంటి దుర్మార్గులను తప్ప కాదా? రామాలయం, రాముడు అవన్నీ మేము చూసుకున్నాం. రాముడి ఉనికిని ప్రశ్నిస్తూ డాక్యుమెంట్ సబ్మిట్ చేసి రాముడు అనేటువంటి ఉండేనా లేదో రామాయణం చెప్పిందా? రామాయణం ఆ రకంగా మాట్లాడమని చెప్పిందా? విషయంలో కోర్టులో అఫిడవిట్ సబ్మిట్ చేసి రాముడు అనేవాడు ఉండేనో లేదో అనేటువంటిది. అదే ఇది తప్ప కాదా? కాంగ్రెస్ ఈ దేశ ప్రజల సంస్కృతి మీద, దేశ ప్రజల మీద గాయపరిచినటువంటి విషయం తప్ప కాదా? తల వంచుకోవాలా? మీ తండ్రి ఎవరు? మేము అడుగుతున్నావా అని అడిగితే ఊళ్ళల్లో మామూలు కూలి చేసుకున్నాడు కూడా కర్ర తీసుకొని ఎంబడబడి కొడతాడన్నా. ఏం మాట్లాడుతున్నారు మీరు? మీరు రాముడి విషయాన్ని ఖండిస్తున్నారా లేదా? 100 సార్లు హిందూ వేరే, హిందుత్వం వేరేనా? లక్ష్మీనారాయణ గారు నేను ప్రారంభంలో అన్నా రవి గారు లక్ష్మీనారాయణ గారు హిందూ వేరే, హిందుత్వం వేరే అంటే ఏంది చెప్పండి. అరే ఏది చెప్తారు? అది వేరే సబ్జెక్ట్. హిందూ అంటే వేరు, హిందూ అంటే హిందుత్వ అనే పేరుతోనే ఈ రకంగా మాట్లాడటం తప్పని చెప్పాడు రాహుల్ గాంధీ. రాహుల్ గాంధీ భారతదేశంలో మనం దేశం కోసం ప్రాణత్యాగం చేసిన కుటుంబం నుంచి వచ్చిన వ్యక్తి. ఆయన్నే మీ తండ్రి ఎవరని మేము అడిగామా అంటే ఏమనుకుంటున్నావు శర్మ? రమ్మను దేశం కోసం ప్రాణాలు త్యాగం చేసినటువంటి వీర జవానులకు సంబంధించినటువంటి విషయంలో ఆధారాలు అడిగినటువంటి వ్యక్తి గల్వాన్ పోరాటంలో 20 మంది జవాన్లు అమరులు అయితే దాని మీద కూడా అనుమానం వ్యక్తం చేసినటువంటి వ్యక్తిని చెప్పాలా చెప్పండి. ఊరి చట్టాల్లో సైదిరెడ్డి గారు 8:30 వరకు డిబేట్ చెప్పండి. మేము ప్రతిపక్ష పార్టీ నాయకుడుగా మేము ఉన్నాం. రాహుల్ గాంధీ గారు దానికి మీరు ఈ రకంగా అడుగుతారు. ఆధారాలు అడగడం ఏదైతే లక్ష్మీనారాయణ గారు ఓకే, ఆధారాలు అనడం ఒక్క నిమిషం మీరు అన్నట్టుగా తప్పే అనుకుందాం. కానీ ఒక్క నిమిషం ఒక్క నిమిషానికి అనుకుందాం. సార్ రవి గారు రైట్ టు అండర్స్టాండ్ మీ, ట్రై టు అండర్స్టాండ్ మీ. రవి గారు ట్రై టు అండర్స్టాండ్ మీ.
రవి గారు ట్రై టు 4 అండర్స్టాండ్ రోజులైతే ఓకే ఓకే జనమే రైట్ పంపిస్తారు. రైట్ లక్ష్మణ్ గారు ఓకే ఒక నిమిషం అలాగా అనుకుందాం ఎవరు? కానీ హిందుత్వం ఏంది? కానీ మీ తండ్రి ఎవరు, మీరు ఎవరికి పుట్టారు, ఆ తరహా వ్యాఖ్యలు సమర్థనీయమేనా? హిందుత్వం ఏంది? ఒక రాష్ట్ర అరే ముఖ్యమంత్రి మాట్లాడతావా? ఒక రాష్ట్ర ముఖ్యమంత్రి ఆ హిందుత్వం విధంగా అంటే మాట్లాడటం ఇదేనా సమర్థనీయమేనా? హిందుత్వం? ఇదేనా నువ్వు ఒక చెప్పేది? మాజీ శాసనసభ్యుడిగా సమర్థిస్తారా? ప్రతిపక్ష ఒక మాజీ శాసనసభ్యుడిగా ఈ సమర్థిస్తారా? దేశ ప్రతిపక్ష నాయకుడు ఈ దేశ సైనికుల యొక్క ఈ శౌర్యాన్ని, ఈ దేశ సైనికుల యొక్క త్యాగాన్ని అనుమానించడం ఇవన్నీ పక్కన పెడదాం, ఇవన్నీ పక్కన పెడదాం. అసోం సీఎం ఆ విధంగా వ్యాఖ్యానించడాన్ని సమర్థిస్తారా, సమర్థించారా? ఎస్ ఆర్ నో? ఇది తప్పని అసోం సీఎం ఆ విధంగా మాట్లాడడం కరెక్ట్ అంటారా? ఏదో ఒకటి చెప్పండి. ఎస్ మంచి కరెక్టే మాట్లాడారు, అద్భుతంగా మాట్లాడారు నేనే చెప్పండి, లేదంటే కరెక్ట్ గా మాట్లాడలేదని చెప్పండి. లక్ష్మీనారాయణ గారు వారిని నేను అడుగుతా ఉన్నాను. నేను అడుగుతున్నా మిమ్మల్ని, నేను అడుగుతున్నా నేను అదే చెప్పాను. నేను ప్రారంభంలో అదే చెప్పా. అక్రాస్ ద పార్టీస్ ఎవరు మాట్లాడినా తప్పే, అలాంటి భాష తప్పు, ఆ విధంగా సంబోధన తప్పు, ఆ విధంగా మాట్లాడటం తప్పు నేను ప్రారంభంలోనే అన్నా. నేను అందుకు అడుగుతున్నా, అసోం సీఎం ఆ విధంగా మాట్లాడడం సమర్థించిన ఒక రాష్ట్ర ముఖ్యమంత్రి మీ తండ్రి ఎవరో మేమేమని అడిగామా? చెప్పే హిందుత్వ ఈ రకంగా మాట్లాడే హిందుత్వ కాబట్టి ఆ హిందుత్వ మీరు నిజంగా సెక్యులరా అండి? మీరు నిజంగా సెక్యులరా? మీరు నిజంగా సెక్యులరా? కామన్ సివిల్ కోడ్ కు సిద్ధంగా ఉన్నారా? హిందువులుగా యూనిఫామ్ సివిల్ కోడ్ ఈ దేశంకు కావాలా? హిందువులుగా వాళ్ళ కామన్ సివిల్ కోడ్ అందరికీ ఒకే దేశం, ఒకే ప్రజా, ఒకే చట్టం కావాలా? మీకు ఉన్నదా? అధికారం మీరు నిజంగా సెక్యులరా? సైదిరెడ్డి గారు సెక్యులర్ ముసుగులో మతతత్వవాదాన్ని పెంచి పోషిస్తారా? ఒక్క నిమిషం. మీరు నిజంగా సెక్యులరా? సెక్యులర్ ముసుగులో మీరు కామన్ సివిల్ కోడ్ ఈ దేశంలోకి రావాలనుకుంటున్నారా లేదా? యూనిఫామ్ సివిల్ కోడ్ రావాలంటున్నారా లేదా? ఈ దేశంలో అందరికీ ఒకే చట్టం, మతాలకు అతీతంగా అందరికి ఒకే చట్టం కావాలంటున్నారా లేదా? ఓకే అది వేరే చర్చ, అది వేరే చర్చ. అది అసోం సీఎం చేసిన వ్యాఖ్యకి వాటికి అది సంబంధం లేదు. ఆ విధంగా తప్పని చెప్తే అప్పుడు దీని గురించి నేను చెప్తాను. ఇప్పుడు ఇది తప్ప ఒప్పో చెప్పమంటే చెప్పలేని స్థితిలో ఉన్నావు. రాహుల్ గాంధీ దేశ సైనికుల యొక్క పోరాటాన్ని అనుమానించిన విషయం చెప్పండి. దేశ సైనికులను మీరు తీసుకొని రాలేదే. దేశ సైనికులు తెగించి పోరాటం చేస్తున్నారు, ప్రాణాలు అర్పించారు. ఇదా మీరు చేసే లక్ష్మీనారాయణ గారు నిన్న కేసీఆర్ అడిగిన దాంట్లో ఏ ఒక్క విషయంలో తప్పలేదు. ఎవరు క్వశ్చన్ దేశం మొత్తం అదే అనుకుంటుందా? అదే అంశాన్ని కేసీఆర్ తన వ్యాఖ్యల్లో ప్రతిబింబించారంటున్నారు సైదిరెడ్డి గారు. ఒకటి అదాని అంబానీతోని వాళ్ళు వ్యాపారం చేసి డబ్బులు సంపాదించవచ్చు. రిలయన్స్ వల్ల ఇంతకు ముందు నెల రోజులకు బిల్లు ఉంటే జీబీ ఇవాళ ఒక్క రోజుకు, అంటే ప్రపంచంలో అత్యంత చౌకైనటువంటి ఇంటర్నెట్ సౌకర్యం మనకు ఉండకూడదు. కానీ దురదృష్టం ఏంటంటే ఈ రాష్ట్ర ముఖ్యమంత్రి రాజకీయాన్ని కూడా వ్యాపారం చేసి ఈ అదాని అంబానీలతో పోటీ పడే విధంగా ఆస్తులు సంపాదిస్తున్నాడు. అవన్నీ కూడా బినామీల పేరు మీద ఉన్నాయి. వాటన్నిటిని కూడా చిట్టా బయటకు రావాల్సినటువంటి అవసరం. మీరు చిట్టా ఉందంటారు, సీఎం కేసీఆర్ చిట్టా ఉందంటారు. ఎవరు ముందు బయట పెడతారు? అందరూ ఏగర్లీ వెయిటింగ్. మీరు నవ్వుకుంటూ రండి లక్ష్మీనారాయణ గారు. ఈ 6 ఏళ్ల నుంచి ఏ మాట మాట్లాడుతా ఉన్నారు? చిట్టా ఉంది, జైలుకు పంపుతావు. మీరు ఆపండి, మీ నాయకులకు చెప్పండి. ముఖ్యమంత్రి అవినీతి ఎవరు బయట పెడతారు? వ్యాఖ్యలకు కట్టుబడి ఉన్న మీరు మీ ముఖ్యమంత్రి ఆస్తుల గురించి శ్వేతపత్రం విడుదల చేయండి. ఈ యొక్క ప్రాజెక్టుల గురించి శ్వేతపత్రం విడుదల చేయండి. మీరు ఒకవేళ నిజంగా నిజాయితీగా ఉంటే మరి శ్వేతపత్రం విడుదల చేయండి. ఈ రాష్ట్రంలో ముఖ్యమంత్రి మాట్లాడతాడు. అవినీతి ఎక్కడ జరిగిందో కూకుంటే వెంటకలేనట్టుగా ఉన్నటువంటి మీ ఒక్కొక్కళ్ళ మీద పుట్టెడు కేసులు ఉన్నాయి, పుట్టెడు ఆరోపణలు ఉన్నాయి. ఈ రకంగా
మీరు సర్టిఫికెట్ ఇచ్చుకోవడం కాదు, తెలంగాణ ప్రజలకు అర్థమైపోయింది, మాకు ఈ రాష్ట్రం దోపిడీకి గురవుతున్నది అనేటువంటి విషయం అర్థమైపోయింది. ఈ దోపిడీలో లక్ష్మీనారాయణ గారు ఎవరు కూడా ఎవరు శ్వేతపత్రం విడుదల చేసే పరిస్థితి లేదు. కోసమే ఈ రకమైనటువంటి నేను అడుగుతున్న స్ట్రైట్ ప్రశ్న ఏంటంటే త్వరలో కేసీఆర్ అవినీతిపై విచారణ జరగబోతుంది కాబట్టి కేసీఆర్ ఈ విధంగా మాట్లాడుతున్నారని మీ పార్టీ అధ్యక్షుడు అన్నారు. నిజంగా అవినీతిపై విచారణ ప్రారంభం కాబోతుందా? ఎప్పుడు ప్రారంభం కాబోతుంది? నిజంగా ఆయన అవినీతి చేస్తుంటే ఆ వివరాలు బయట పెడతా ఉంటారు. మీరు ఎప్పుడు బయట పెడతారు? ప్రారంభమైతుంది సరైనటువంటి రీతిలో న్యాయ విచారణ. గత ఏడాది నుంచి ఇదే పాట పాడుతున్నారు మీరు. అవినీతి గత ఏడాది నుంచి ఇదే క్యాసెట్ వేస్తున్నారు. తప్పనిసరిగా అండి, తప్పనిసరిగా ఎవరిని ఉపేక్షించరు. దేర్ సహి అందేర్ నహి. ఖచ్చితంగా దోపిడీ చేసినటువంటి వాళ్ళు జైలే వాళ్లకు చివరి మజిలీ. దాంట్లో దేశంలో లాలూ ప్రసాద్ యాదవ్ గాని, చిదంబరం గాని, లేకపోతే ఆ రకంగా మిగతా బెదిరింపు రాజకీయం అవినీతి ఉన్నా లేకపోయినా దీనిలో బీజేపీ బెదిరింపు రాజకీయం, ఆ బెదిరింపులకు లొంగరని కేసీఆర్ అంటున్నారు. ఎవరు తనను జైల్లో పెడతారో చూస్తారో వచ్చి జైల్లో పెట్టమని అంటున్నారు నిన్న. ఖచ్చితంగా అండి, ఆయన అనగానే కాదు, దానికి ఒక ప్రొసీజర్ ఉంటుంది. దానికి ఖచ్చితంగా ప్రొసీజర్ సరైనటువంటి సమయంలో ఆ ప్రాసెస్ ప్రారంభమవుతుంది. దోపిడీ చేసినటువంటి వాళ్ళు, ప్రజల సొమ్ములు దోపిడీ చేసినటువంటి వాళ్ళు జైల్లోకి పోతారు. ఆయనను వారం రోజులలో దేశ ప్రధానమంత్రి విషయంలో ఆరోపణలు, కేంద్ర ప్రభుత్వం విషయంలో ఆరోపణలు బయట పెట్టమని చెప్పండి. ఎందుకు మీరు మాట్లాడరా? మరి విభజన చేశారన్న వ్యాఖ్యల్ని ప్రస్తావిస్తున్నారు సైదిరెడ్డి గారు. జరిగిన పరిణామాలను ప్రస్తావించారు కదా, బిల్లు సందర్భంగా జరిగిన పరిణామాలను ప్రస్తావించారు. తెలంగాణ బిల్లు పెడతారా జనతా పార్టీ కదా. జనతా పార్టీ లేకుంటే, ఏడున్నర సంవత్సరాలు భారతీయ జనతా పార్టీ లేకుంటే కాంగ్రెస్ మెడల్ వంచినటువంటి ఎవరు? కాంగ్రెస్ మెడల్ వంచింది కేంద్రంలో భారతీయ జనతా పార్టీ, రాష్ట్రంలో తెలంగాణ యువత కావాలని దీన్ని తెలంగాణ ప్రజల్ని, తెలంగాణలో ఉన్నటువంటి నాయకుల్ని మీతో సహా అందరినీ అవమానపరుస్తూ మాట్లాడాడు. నిజంగానే అది రాజ్యాంగ వ్యతిరేకమైతే, నిజంగానే మీ పార్టీకి వ్యతిరేకమైతే ప్రధానమంత్రి మొదటిసారి వచ్చాడా? ఎన్ని సంవత్సరాలు అయింది వచ్చి? మోడీ గారు అధికారంలోకి వచ్చి ఎంతకాలం అయిందన్నా? మీరు తెలంగాణకి ఇవ్వాల్సిన విభజన చట్టంలో హామీలను అమలు చేయకుండా తెలంగాణలో కావాల్సినటువంటి ఆర్థిక వనరులు దెబ్బతీస్తూ అటు పక్కన ఆంధ్రప్రదేశ్ కి ఇటు పక్కన తెలంగాణకి అన్యాయం చేసింది కాక మీరు మాట్లాడేది ఏమన్నా అర్థం ఉందా? రామగుండం అవగాహన రావాలి. తెలంగాణకి ఆ రోజు సుష్మా స్వరాజ్, ఎల్కే అద్వానీ అందరూ హౌస్ లోనే ఉన్నారు, ఎవరు వాకౌట్ చేయాల. మీలాగా ఆ 3 రైతు వ్యతిరేక బిల్లులు పాస్ చేసినప్పుడు 23 పార్టీలు భారతదేశంలో ఉన్న అన్ని పార్టీలు ఒక మాటలో చెప్పాలంటే ప్రతిపక్షంగా ఉన్న బీజేపీ ఆ రోజు నిలబడి మాట్లాడిన నాయకురాలు సుష్మా స్వరాజ్కి వ్యతిరేకంగా ఎవరి కారణం అన్నా? మీరు తెలుసు సుష్మా స్వరాజ్ ఏం చెప్పింది? శ్రీకాంతాచార్య ఎవరి కారణంతో ప్రాణాలు బలిపెట్టిండు? యాదిరెడ్డి ఎవరి కారణంతో ప్రాణాలు బలిపెట్టిండు? ఇషాంత్ రెడ్డి ఎవరి కారణంతో ప్రాణాలు బలిపెట్టిండు? వేణుగోపాల్ రెడ్డి ఎవరి కారణంతో ప్రాణాలు బలిపెట్టిండు? మీరు
పోలీసు కృష్ణయ్య ఎవరి కారణాలతో ప్రాణాలు బలిపెట్టాడు? సైదరెడ్డి గారు ఒక్క నిమిషం సత్యనారాయణ ఎవరి కారణాలతో ప్రాణాలు బలిపెట్టాడు? ఎవరి దాష్టికం వల్ల, ఎవరి మోసం వల్ల ప్రాణాలు బలిపెట్టాడు? ఎవరు మోసం అంటే ముందు Right. బిల్లు పెట్టి Right. ఆ ప్రాణాలు పోకుండా ఆపడానికే Right. ఆ తలుపులేసి పెప్పర్ స్ప్రే చేసినా గానీ ఇవ్వటం జరిగింది. అది గుర్తుంచుకోండి. దాన్ని రాజ్యసభలో చర్చ జరిగింది, లోక్సభలో చర్చకు అవకాశం లేని వాతావరణాన్ని కాంగ్రెస్ నాయకులే సృష్టించారు. లక్ష్మీనారాయణ గారు, కాంగ్రెస్ పార్టీ లక్ష్మీనారాయణ గారు, ప్రధాన వ్యాఖ్యల తర్వాత తెలంగాణలో బీజేపీ కూడా కొంత డిఫెన్స్ లో పడింది అంటున్నారు, వాస్తవం కాదా? ఉత్తర భారతదేశం ప్రధాన వ్యాఖ్యల తర్వాత తెలంగాణలో బీజేపీ కూడా కొంత డిఫెన్స్ లో పడింది అంటున్నారు, వాస్తవం కాదా? ఆ రోజు బీజేపీ పార్టీ బీజేపీ తెలంగాణ కోసం చిత్తశుద్ధితో పోరాటం చేసింది, ఉద్యమంలో భాగమయ్యింది. పార్లమెంట్ లో ప్రధాన ప్రతిపక్షంగా కాంగ్రెస్ మెడల్ వచ్చింది. తెలంగాణ రాష్ట్రానికి సంబంధించిన బిల్లు మీరు వెళ్తారా? మేము అధికారంలోకి వచ్చినాక మేము ఇవ్వాలా నిలదీసింది. తత్కారణంగా కాంగ్రెస్ బిల్లు పెట్టాల్సిన స్థితి నిర్మాణం అయింది. తెలంగాణ ప్రజల ఆకాంక్ష నెరవేరింది. కోచ్ ఫ్యాక్టరీ, ఐటీఐఆర్, ఇవన్నీ మన ట్రైబల్ యూనివర్సిటీ ఇవన్నీ ఇక్కడ ఇవ్వాల్సిన ఇప్పుడు నిమ్జు తెలంగాణ రాష్ట్రం ఇవ్వటం తప్పు. సంబంధించిన నిధులు కలపకపోవడం ఎందుకు పెండింగ్ ఇంకా పెండింగ్ విభజన తప్పు పెట్టారు, అన్యాయంగా విభజించారన్నప్పుడు విభజన చట్టం ప్రకారం రెండు తెలుగు రాష్ట్రాలు చేయాల్సి ఎందుకు చేయలేదన్నది మల్లిరావు గారి ప్రశ్న. దానిపైన బీజేపీలో ఒక్కొక్కరిది ఒక్క వాదన, అందులో బీజేపీలో ఒక్కొక్కరిది ఒక్క వాదన. ఒక్క నిమిషం పక్కన పెడదాం, అది ఒక్క నిమిషం పక్కన పెడదాం. లక్ష్మీనారాయణ గారు ఒక్క నిమిషం ఆగమంటాను నేను, ఒక్క నిమిషం ఆగండి లక్ష్మీనారాయణ గారు, లక్ష్మీనారాయణ గారు ఒక్క నిమిషం ఆగండి.